드라이버 비거리 증가 꿀팁. 드라이버 비거리를 멀리 보내려면 힘을 끝까지 쓰는 게 가장 중요해요. 눈에 골프 공이 보이니까 골프 공까지만 힘을 쓰면 안 된다는 거예요. 만약 골프 공을 던진다고 생각을 해볼게요. 딱 임팩트 순간에 끊어서 던지게 되면 충분한 파워가 나오지 않아요. 마지막 끝까지 힘을 써줘야 보다 더 멀리 강하게 날아가겠죠. 골프 스윙도 마찬가지예요. 휙 하고 짧은 바람 소리가 아니라 휙 하고 길게 크게 날카로운 바람 소리가 날 수 있게 휙 하고 충분히 피니시 끝까지 스윙을 해주는 게 가장 중요한 요소인 거죠.